좋아합니까 오늘? 한 잔 하는 거 좋아하는데. 농수용 오는 거 아니야? 잘했나네. 노쇼 아니야, 노쇼? 반갑습니다. 가리스타야. 가스 원샷! 네가 서울대에서 그런지 자꾸 우리가 꺼꼼하신다. 그런 거예요, 가스. 왜 술 한 잔이 땡겼어? 헤어질까 말까에 대한 얘기? 학사랑 했을 때는 어떻게 해? 참어? 놀래? 훔쳐봐? 뭘 훔쳐봐, 미안해. 말해! 술 좀 먹어야 속에 있는 말이 나오잖아. 치중증담이니까. 쪼그만 먹어야죠. 먹으면 개돼. 진짜 꼰대 같겠지만 꼰대 맞고. 질길 질길! 나 갈치면 내 어깨 꼭 많아서. 찜! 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 처음 들어봐요. 이런 거 하지 마. 얘가 공감을 잘 못해서. 아니야, 형 나 요즘 나 달라. 나 옛날에 묻었댄 애가 아니야, 형. 알았어. 진작에 씨씨들이 이런 거 생각하면서 살았어야지. 그걸 바가지로 드실러 나왔구만. 한 번 번거라, 야. 야, 왜 먹어. 내가 이 동신이 아니네, 지금. 지들이 뭔데 우리를 판단해? 참. 감사합니다. 찍찜! 저가 소리 진러 너무 괜찮은데? 감사합니다.